사윗감 없으시면 이 몸이 어떠냐고 졸라봐야지 이범아 씨! 아 좋아요 오늘 분위기 좋은데요 지금 밖에는 비가 많이 오고 있어요 오늘 녹화 낮자로 따지면 하지만 이 팀 분위기는 좋습니다 오늘 좋아요 멈춰! 이승철 소녀시대 아 이와선 씨가 안 와봐요 시동 거네요 벌써 신났어 전주 나오기 전에 벌써 신났어 난 아직 어리다고 말하던 약을 위운 욕심쟁이가 오늘은 웬일인지 사랑해하며 키스해 주었네 알골은 빨개지고 놀란 눈은 더 다르지고 떨리는 내 입술은 바람직과 바둑같아 너무 놀라고 나는 아무 말도 하지 못하고 화를 낼까 웃어버릴까 생각하다가 생각하다가 어리다고 놀리지 말아요 수줍어서 말도 못하고 어리다고 놀리지 말아요 스쳐 죽음 스쳐 죽음 얘기뿐인걸 이와선 이와선 마지막에 스쳐 가는 스쳐 지는 게 아니고 큰일 날뻔했어 저기 죄송합니다만 도전천공이니까 딩동댕이지 전국 노래잖아요 땡이야 이미 땡이었어 타령 타령 어허 한 번씩 뒤집어지네요 매력있네요 그리고 그 어느 부분이었지 떨리는 내 입술은 요 꿈이면 뭘 하고 싶었던 거야 입술은 그건 본인 몸에 없어 이거는 발 브레이션이였어요 발 브레이션이었어요? 여덟송 같았어요 자 다시 두 분입니다 갈까요? 멈춰 시앤블루 아임 쏘리 시앤블루 이게 랩송이 아니기 때문에 이 노래 그래도 최신곡인데 이 노래를 너무너무 미쳤어요 너무너무 미쳤어 미쳤어 정신차려 미쳤어 미쳤어 아루크레이트 간다고 슬픈 척 연기 말고 떠난다고 핑계도 그만 말해 완전히 미쳤어 정신차려 미쳤어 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 아루크레이트 미쳤어 내 마지막 말이 계속 차가운 말은 I'm sorry 사랑한다더니 나밖에 없다더니 그렇고 그런 거짓말이야 내 이별의 말이 그 당당한 말은 I'm sorry You tell me sorry 너 모두가 떠나는 나밖에 없다는 말 누구나 말하는 그 너뻔한 말일 뿐 뻗고 난 너의 한마디 웃기는 너의 한마디 I'm sorry 짜증난 너의 한마디 화가 난 너의 한마디 Oh, oh, back to me I'm so crazy 와우! 김민규 대단합니다 대단합니다 이거 어려웠어요 어머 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 한 번 틀렸는데도 어머 세상에 한 번 경고등이 들어왔는데 그래도 정신 딱 차리고 다시 하셨어요 잘했습니다 눈 감고 잘했어요 여기서 I'm obviously 틀리면 한 대 때릴 판이야 그렇죠 힘들었습니다 얼굴은 못 보겠어요 집중하느라고 좋았습니다 신났어요 죄송한데 형님 C&B루 노래 이런 거 할 때는 이렇게 딱 하셔야지 중간에 진작 영상 7 reaching Goodbye 안 어울려 나 틀렸다니까 그러니까 사랑해 난 너무 좋아해 사랑하지는 않나봐 사랑하지는 않나봐요 딱 좋아하는 걸로 자 룰레롤 주세요 feh 엑 엑